హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు వీడియో అయితే మేము ఫ్రిడ్జ్లు వాష్ చేస్తున్నాం అనమాట. చాలా రోజుల తర్వాత, అది కూడా ఒకటి కాదు 2 ఫ్రిడ్జ్లు వాష్ చేస్తున్నాము. మా అక్క ఆల్రెడీ స్టార్ట్ చేసింది ఒక ఫ్రిడ్జ్ని కడగడం. నీట్గా ఉండడానికి పండుగ అయిపోయినాక కూడా మేము ఫ్రిడ్జ్లో ఇంటిని ఇంకా సర్దుతూనే ఉన్నాము. ఇంకా ఫ్రిడ్జ్ని ఎప్పుడైనా ముందు సైడ్ కడగాలి, వెనక సైడు శుభ్రంగా దులుపుకోవాలి. వాటర్ పడకూడదు. వెనక వాటర్ పడితే ఫ్రిడ్జ్ కాలిపోవడం లేదా పేలిపోవటం జరుగుతుంది. అలాగే అప్పుడప్పుడు కడిగినా సరే రోజు మీకు ఓపిక ఉంటే రోజు తుడుచుకోవటం, లేదు అంటే 2 డేస్కి ఒకసారి ఫ్రిడ్జ్ని తుడుచుకోవడం చేస్తే నీట్గా ఉంటుందన్నమాట, దుమ్ము పట్టకుండా. అప్పుడు కడగాలన్నా సరే ఈజీగా ఫాస్ట్గా అయిపోతుంది. పైన దబదబా తడిగుడ్డ పెట్టి తుడిచేసుకొని లోపల నీళ్ళతో వాష్ చేసేసుకుంటే నీట్గా ఉంటుంది ఫ్రిడ్జ్. లేదు అంటే ఎక్కువ డేస్ మీరు తూడ్చకుండా ఉంటే మాత్రం చాలా దుమ్ము పట్టి లోపలంతా దుమ్ము పేరుకొని పోయి ఉంటుంది. మా ఆయన, మా అక్క, నేను ముగ్గురం కలిసి ఈ ఫ్రిడ్జ్లో 2 ఫ్రిడ్జ్లు వాష్ చేసాము. సో వీడియో లాస్ట్ వరకు చూస్తే మీకు తెలుస్తుంది అనమాట. స్కిప్ చేయకుండా వీడియోని చూడండి. మీరు ఇచ్చే లైక్లు, కామెంట్లు, అలాగే షేర్స్ నాకు చాలా బూస్టప్ని ఇస్తాయి. నేను మంచి వీడియోస్ని అయితే చేస్తాను మీ అందరి కోసం. ఫ్రిడ్జ్ అయితే కడగడం అయిపోయింది. ఇప్పుడు తుడుస్తుంది అనమాట. వెంటనే చేసుకోవాలి, లేదంటే మరకలు పడిపోయి. ఇక్కడ మేము మంచిగా ముచ్చట్లు పెట్టుకుంటూ ఎంజాయ్ చేస్తూ ఫ్రిడ్జ్ని అయితే తుడుస్తున్నాం అనమాట, మంచి కన్వర్జేషన్స్తో. మొత్తానికి అయితే ఫ్రిడ్జ్ కడగడం అయిపోయింది. చేసి వీటి గ్లాసెస్ పెట్టేస్తున్నారనమాట. ఇవి కూడా తుడవడం అయిపోయింది. ఇంకా పెట్టేసి దీని ప్లేస్లో పెట్టేయడమే అనమాట. సో అప్పుడు చూపిస్తాను. మా వాడి జోకుల్ని మీరేం పట్టించుకోకండి, వాడిని నేను స్పెషల్గా ఇంట్రడ్యూస్ చేస్తాను మీకు. ఇంకో ఫ్రిడ్జ్ని లోపలికి తెచ్చిన తర్వాత మా అక్క బయటికి తీసిన సామాన్లన్నీ సర్దుకుంటుంది. చూడండి, చిన్నపాటి స్టోర్ రూమ్ అండి బాబాయ్. ఇన్ని సామాన్లు ఫ్రిడ్జ్లో నుంచి బయటికి తీసిందనమాట. నిన్ననే సర్దుకుంది కిచెన్ అంతా, బట్ ఈరోజు చూడండి ఎంత మెస్ అయిపోయిందో. ఫ్రిడ్జ్ అంతా సర్దిన తర్వాత మీకు ఎలా ఉండింది అనేది నేను చూపిస్తాను. బిఫోర్ ఆఫ్టర్ అనే ఒక వీడియో చేయాలని నిజంగా, ఎందుకంటే అన్ని సామాన్లు ఎక్కడి నుంచి పడతాయో అర్థం కాదు. పెట్టేటప్పుడు తీసేటప్పుడు వీడియో కంపల్సరీ చేయాలి. చిన్నపాటి డబ్బీ కొట్టు ఉంటుంది కదా, అలానే ఉంటుంది. ఒక ఫ్రిడ్జ్ అయితే సక్సెస్ఫుల్గా ఫినిష్ అయిపోయింది. ఇంకా సర్దలేదు. ఇంకొక ఫ్రిడ్జ్ ఇప్పుడు కడగాలన్నమాట దీన్ని. సో మక్క అయితే సర్దడం స్టార్ట్ చేసింది. ఫస్ట్ పాలు, పెరుగు, నెయ్యి వీటిని పెట్టింది. కూరగాయలు కూడా పెట్టేసింది అనమాట. ఇంకొద్దిసేపు ఆగితే ఒక స్టోర్ రూమ్ లాగా కనిపిస్తుంది, చూద్దురు మీరు. సో అన్నీ అయితే మా అక్క సర్దిస్తుంది. మొత్తం సర్దిన తర్వాత మీకు ఒకసారి నేను చూపించేస్తాను మా ఫ్రిడ్జ్ ఎలా ఉంటుంది అనేది. చూడండి, ఈలోపు ఇంకో ఫ్రిడ్జ్ వాష్ చేస్తున్నారు, దాన్ని చూపిస్తాను. ఈ ఫ్రిడ్జ్ని అయితే ఇప్పుడు స్టార్ట్ చేశారు. ఈ ఫ్రిడ్జ్ చాలా తొందరగానే అయిపోతుంది అనమాట. జస్ట్ ఇది మా అక్క స్టోర్ రూమ్ లాగే యూజ్ చేసేది కాబట్టి అంత డస్ట్ ఉండకపోవచ్చు, అప్పుడప్పుడు వాడుతుంది కాబట్టి. ఇప్పుడు దాకా రుద్దడం అయింది, ఇప్పుడు కడుగుతున్నాను అనమాట. ఎప్పుడైనా గుర్తుంచుకోండి, వెనక అస్సలు కడక్కండి, ఫ్రిడ్జ్ కాలిపోతుంది, పని కూడా చేయదన్నమాట.
మా వాడు ఇప్పుడే వచ్చాడు. ఇది చూడండి చేసే పని ఇది. స్కూల్ నుంచి వచ్చి ఇప్పుడే వచ్చిండు. చేస్తున్న పని ఇది అనమాట. మీ పిల్లలు కూడా ఇంతే ఉంటారా? మొత్తానికి అయితే ఫ్రిడ్జ్ క్లీన్ అయిపోయింది, సర్దేశాం. ఎంత ఎంటీగా ఉందో చూడండి. మళ్ళీ సర్దిన తర్వాత ఎలా ఉంటుందో కూడా చూపిస్తాను. బిఫోర్ ఆఫ్టర్ అనేది మీకు ఖచ్చితంగా అంత స్టోర్ రూమ్ లాగా కనిపిస్తుంది. ఈ ఫ్రిడ్జ్ అయితే సర్దటం అయిపోయింది. ఒకసారి ఫ్రిడ్జ్ ఎలా ఉండింది అనేది చూపించేస్తాను రండి. సో వాష్ చేసిన తర్వాత ఇలా ఉండింది అనమాట. సో చూడండి, ఇలా సర్దేసింది. అంటే సర్దినప్పుడు తక్కువ సామాన్లు ఉన్నాయి కానీ ఇంకా 2-3 రోజులు అయితే ఇంకొద్దిగా ఎక్కువ వస్తాయి. చూడండి, నేను మా ఇంట్లో ఫ్రిడ్జే ఇలా ఉండిద్ది అనుకున్నా, కానీ అందరు ఫ్రిడ్జ్లు ఇలానే ఉంటాయని అర్థమైందన్నమాట. సో దిస్ ఈజ్ అవర్ ఫ్రిడ్జ్. ఒక ఫ్రిడ్జ్ అయితే ఇలా ఉంది, ఇంకో ఫ్రిడ్జ్ సర్దిన తర్వాత చూపిస్తాను. ఖాళీగా ఉన్నప్పుడు చూపించేసాను కదా. సో ఫ్రిడ్జ్ అయితే మొత్తానికి సర్దేశామన్నమాట. లోపల ఎలా ఉండిందో చూపించేస్తాను. ఇక్కడ చిన్నపాటి స్టోర్ రూమ్లో ఉంది కదా. సో అంతే, ఇలా ఉండిందనమాట. సో అంతే అండి మరి వీడియో అయితే. ఇంకా మేము ఇవి సర్ది చేసేలోపే లంచ్ టైం అయింది, అందుకే లంచ్ చేయడానికి రెడీ చేస్తుందన్నమాట. కర్రీస్ అయితే టొమాటో కర్రీ, అలాగే కాకరకాయ కర్రీ అనమాట. సో మేమైతే ఈ రెండింటితో మా లంచ్ని స్టార్ట్ చేస్తాము. మరి మీరైతే వీడియోని లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. ఇంకో వీడియోతో మేము ముందుంటాను. అప్పటి వరకు బాయ్ బాయ్.